안녕하세요, 텔레비토입니다. 이번 시간에는 키보드님의 두 번째 애장품, 매트릭스의 아벨이라고 하는 키보드인데요. 이렇게 생겼습니다. 일반적인 텐키리스 중에서도 윈키리스, 그죠? 윈키 두 개가 없는 윈키리스 키보드고, 전반적으로 좀 무게가 가벼운 편이고요. 아마 그 안에 황동 무게추 같은 게 이제 안 들어있는 게 아닌가라고 추정이 됩니다. 조금 위쪽, 그리고 아래쪽 베젤이 넓은 편이다 라는 게 좀 특이할 만한 점이고, 그 다음에 여기 보시면 챔퍼가 꽤 깊게, 그죠? 들어가 있는 부분 보실 수 있을 겁니다. 안쪽에도 이렇게 챔퍼가 곱게 잘 들어가 있고요. 또 한 가지 정면에서 주목할 만한 것은 이 코너부, 이 코너부가 동그랗게 처리되어 있다는 거예요. 부드럽게. 이쪽 부도 보시면 둥그렇게. 보통 이 끝은 날카롭게 남겨두는 경우가 많은데 이쪽은 보면 전부 다 이렇게 튀어나온 코너부를 손 다치지 말라고, 그죠? 세심하게 둥글게 처리한 부분이 인상적입니다. 일단 그렇고, 뒷면은 이렇게 생겼어요. 뒷면 요 아벨, 그죠? 매트릭스 랩에서 나온 아벨, 요 아벨, 이것도 이 부분도 용도는 뭔지 잘 모르겠지만 기판에 따라서 원래 이쪽에서 커넥터가 있는 놈들도 있기 때문에 아마 이게 아니다, 이거 용도를 모르겠다. 하여튼 이 부분에 이렇게 아벨이라고 별도의 장식적인 요소죠, 그쵸? 그리고 이쪽에 보면 커넥터부가 보입니다. 그리고 뒷면 보시면 이렇게 생겼는데 이 부분 좀 디테일 멋있어요, 그쵸? 매트릭스 양각으로 튀어나와 있습니다. 경사를 주고 거기 양각으로 새겨서 굉장히 고급스럽습니다. 그리고 이 부분, 이거는 그 3M 범폰이 아닌 것 같기도 하고 처음 보는데, 하여튼 좀 살짝 이렇게 말랑말랑하니 느낌이 좋아요. 나사는 이런 육각 나사를 썼죠, 그쵸? 측면부 또 이렇게 생겼고, 이 위랑 아래쪽으로 둘 다 이렇게 두꺼운 챔퍼가 들어가 있는 모습을 보실 수 있을 겁니다. 이거는 뭐 별 특징이 없죠, 그쵸? 이 키보드가 다른 키보드에 비해서 가지는 차이점이랄까? 혹은 특징적인 부분이 뭐가 있냐면요. 외형적으로 봤을 때에는 이 부분이에요. 이게 뭐? 라고 생각하시는 분들이 있을 텐데, 옆에서 봤을 때 보통 이 라인하고 이 라인 있죠? 이 두 라인이 보통 평행하게 되어 있는 것이 일반적이에요. 왜 그러냐면 가공을 할 때 알루미늄 블럭을 이쪽 면과 이쪽 면에 이제 바이스라든지 이런 걸로 물려서 딱 잡고 시작을 하기 때문에 보통 설계에서 이 부분과 이 부분은 평행한 경우가 많습니다. 지금 여러분들이 가지고 계신 알루미늄 가공품 키보드가 있으시다면 한번 보세요. 여기랑 여기는 보통은 평행합니다. 이게 지면에 수직이든지 아니면 지면에 누워있든지, 그죠? 보통 이제 누워있는 경우가 많아요. 경사각도가 7도라고 하면 이면도 이면도 평행한 와중에 이 바닥면과는 7도를 이루고 있는 경우가 많죠. 그쵸? 얘는 얘랑 얘가 평행하지가 않고 살짝 위로 올라가면서 좁아지는 그런 사다리꼴 모양이에요. 예쁜 것도 중요하지만 가공이 가능하냐 안 하냐, 제작성도 중요하기 때문에, 그쵸? 보통 이거는 사출품 있죠? 우리가 이제 녹은 쇳물을 부어가지고, 이 경우는 알루미늄이기 때문에 녹은 알루미늄 물을 틀에 부어서 붕어빵 틀에 넣고, 붕어빵 굽듯이 틀에 넣고 굳혀서 쏙 뽑아내는 그런 사출품. 사출품인 경우에는 이런 구배를 주는 것이 일반적입니다. 왜 그러냐면 이게 잘 뽑혀 나오게 하기 위해서 그렇거든요. 그죠? 붕어빵 틀에서 잘 뽑혀 나올 수 있게끔 이렇게 구배를 주는 것이 일반적인데, 얘는 가공품인지 아닌지 잘 모르겠어요. 어쨌든 이런 구배가 들어가 있다. 잘 보이실지 모르겠는데 얘랑 얘랑도 평행하지가 않고 살짝 위로 올라갈수록 좁아지는 그런 구배를 가지고 있어요. 이게 사출품인가? 라는 의심도 살짝 해봤는데, 사실 그러거나 뭐 굳이 그렇게 하진 않았겠죠, 그쵸? 이게 뭐 대량 생산한 제품도 아니고 해서 굳이 뭐 금연까지 떠가지고 뭐 사출을 했을까 싶기도 한데, 어쨌든 이런 구배, 이게 지금 이 구배가 있다는 것이 다른 키보드들과 가지는 가장 큰 외형상의 차이점입니다. 이 구배, 그죠? 그게 제일 특징적인 부분입니다. 그리고 또 한 가지 특징적인 부분은 뭐냐면 상판과 하판에 이음새 부분이 없다라는 거. 이거는 일반적인 그 플라스틱 기계식 키보드, 기성품으로 살 수 있는 것들에서는 흔히 볼 수 있는 모습이에요. 알루미늄 커스텀 기계식 키보드를 만들 때에는 이런 게 잘 시도되지 않는 편이죠, 그쵸?
전체적으로 상판이 키보드 밑바닥까지 딱 덮는 상태에서 키보드 하판 쪽을 보시면 하판을 통째로 이렇게 덮어 싸는 그런 구조로 되어 있습니다. 그래서 옆모습을 봤을 때 굉장히 깔끔하고, 그쵸? 깔끔하고 이음새가 없으니까 우리가 그 보통 상판과 하판의 그 아노다이징 질감 차이, 그죠? 색상에 살짝 차이가 있다라는 건 지난번에 우리가 그 다른 키보드 보면서도 한 말씀드렸었는데, 상판과 하판이 가지고 있는 색깔 차이, 그런 게 있을 수가 없겠죠, 그쵸? 그런 걸 해결할 수 있는 그런 디자인입니다. 개인적으로 봤을 때 가공하기가 굉장히 까다롭지 않았을까 라는 생각입니다. 저는 지금도 이 9배를 줘서 가공을 했다라고 하는 게 사실 어떻게 했을지 잘 모르겠어요. 어쨌든 가공품이라면 굉장히 가공하기가 쉽지 않은 그런 디자인이다 입니다. 사실 뭐 그 일반적인 소비자들이 이게 뭐 이쁘고 안 이쁘고가 중요하지 가공이 어렵네 쉽네가 중요한 건 아니거든요, 그쵸? 어쨌든 제가 봤을 때는 저는 뭐 직업이 이렇기 때문에 가공하기가 어려웠을 것이다 라고 한 점이 좀 굉장히 인상적으로 보입니다. 자, 뭐 그러나 저러나 여기 사용된 스위치는 체리 갈축 스위치가 쓰였고요. 스위치 방향이 좀 특이한데요. 그 메뉴에 보시는 요 F5 자리에 있는 스위치, 그쵸? 이 자리는 역방향으로 꼽혀 있고요. 나머지 일반적인 다른 곳에는 정방향으로 꼽혀 있는 것을 보실 수 있습니다. 보강판의 색상은 굉장히 아름다운 청록색이죠, 그쵸? 청록색으로 알루미늄인 것 같아요. 아노다이징 처리되어 있는 걸로 봐서는 알루미늄 보강판이 쓰였다. 자, 그러면 우리 다 같이 한번 타건음을 한번 들어보겠습니다. 이 갈축이 있어요. 저 갈축은 텍타일 축이고 원래 촉각적으로 이렇게 눌렀을 때 살짝 걸리적거리는 느낌이 있습니다. 그런데 이 체리의 갈축은 그 걸리적거리는 느낌이 굉장히 적은, 그래서 좀 타이핑을 좀 빠르게 치는 경우에는 살짝 이게 서걱거린다는 느낌? 뭔가 이렇게 그 지난번에 우리 체리 백축 한번 써봤었죠, 그쵸? 체리 백축에서의 그 확실한 구분감, 알프스 핑크 축의 그 확실한 구분감, 그런 구분감이 아니라 진짜 거의 있는 둥 마는 둥 하는 그런 구분감이 있습니다. 있는 둥 마는 둥. 마치 어떻게 보면 살짝 이런 표현을 쓰시는 분들도 있는데 뭔가 스위치에 모래가 끼어 있는 것 같다. 그런 느낌, 그런 식으로 표현하시는 분들이 많이 있습니다. 근데 이것은 지극히 개인의 취향 차이이기 때문에 뭐 좋은 거다 나쁜 거다 뭐 이런 얘기는 아니에요. 리니어는 너무 심심하면서 그렇게 체리 백축처럼 딱딱딱 절도 있게 끊어지는 그런 피드백이 싫다. 그 중간 어딘가를 나는 선호하는 것 같다. 라고 하시는 분들은 보통 이제 체리 갈축을 많이 찾으십니다. 촉각적으로 느껴지는 그런 걸림이 너무 순식간에 지나가 버리기 때문에 이 텍타일이라고 하는 부분이 이거 뭐 걸리는 게 있는 거야 마는 거야 싶지만 확실히 리니어랑 비교해 봤을 때는 확실히 그 느낌이 달라요. 그쵸? 뭐랄까 살짝 버텼다가 탁 이렇게 내딛는다고 해야 되나? 그런 느낌이 바로 이 리니어는 가질 수 없는 이런 텍타일만의 느낌이죠. 전반적으로 이 키보드는 어떤 구조적 차이가 있는지는 모르겠지만 그런 텅텅텅 거리는 그런 통울림은 없습니다. 하지만 그런 텅텅텅거리는 통울림 말고 전반적으로 이 키 스위치들의 볼륨 있죠? 그 볼륨이 좀 높은 편이에요. 좀 더 명쾌하다. 지난번에 그 456 GT라든지 마치 물 먹은 자갈처럼 진짜 이렇게 몽글몽글몽글 한 소리 났었는데 이 매트릭스 키보드 얘는 그렇지는 않고 좀 더 건조한 소리가 나지만 좀 더 명쾌한 소리가 나면서 살짝은 좀 더 볼륨이 크다라고 얘기할 수가 있겠습니다. 그렇다고 이게 뭐 막 시끄러운 수준은 아니고요. 그리고 제가 느꼈던 건데 사무실에 그 마제스터치 갈축이 하나 있었는데
이 리니어보다 이상하게 갈축이 좀 더 이 타이핑하는 타건음이 좀 더 볼륨이 커요. 그 이유는 이제 그 슬라이더가 키를 하나 탁 눌렀을 때 슬라이드의 어느 부분이 스위치 하우징에 닿는가 라고 하는 그런 차이점에서 기인하는 것 같습니다. 어쨌든 갈축이 흑축보다 이 전반적인 스위치 타건음의 볼륨이 커요. 시원한 맛은 있으면서도 정숙한 곳에서, 그죠? 정숙한 곳에서 치기에는 좀 그렇게 적절한 선택은 아닐 수도 있다. 이 키보드도 우리 OTD 하우징 360C 있죠? 그거랑 좀 닮은 부분이 한 가지가 있는데 뭐냐면 이쪽은 이렇게 키캡이 완전히 묻힐 정도로 이렇게 확 들어가 있는데 키캡이 한참 묻혀 있거든요. 반면에 얘는 좀 떠 있어요. 그 말인 즉슨 얘도 이 상면이랑 나란하게 기판이 이렇게 돼 있는 게 아니라 살짝 좀 더 이런 식으로, 그죠? 이쪽 기판에 이쪽이 좀 더 들려 있다, 이쪽이 좀 더 가라앉아 있다 라는 걸 알 수가 있습니다. 그거 좀 신기한 점입니다. 뭐 설계 의도한 건지 아닌 건지 모르겠지만 전반적으로 이 아노다이징 표면은 그냥 일반적인 그냥 블랙 반광, 그죠? 그래서 샌딩한 질감이 잘 살아 있고요. 그러면서도 이 하판 부분은 좀 무광 쪽에 가까운 것 같습니다. 그래서 아까 그 상판과는 다른 질감, 좀 더 매트한 느낌이고요. 해외에서 핫하다고 하는 바로 그 매트릭스 키보드인 거죠. 이 키보드는 경사 각도가 굉장히 낮은 그런 키보드입니다. 이 키보드는 옆에 있는 게 정확히 5도짜리인 키보드인데 이 하우징의 이 경사만 보고 비교했을 때는 5도인 얘보다 이 윗단은 좀 높지만 윗단은 거의 유사한 걸로 봐서는 5도보다 낮은 경사예요. 그죠? 한 4점 몇 도 되는 경사일 건데 아까도 말씀드렸다시피 얘가 보면은 기판이 이쪽이 더 주저앉아 있다 그랬죠. 그쵸? 그래서 그냥 봤을 때는 그냥 5도 정도 되는 것 같습니다. 그리고 전체적으로 이 키보드는 보이시죠? 그쵸? 이 매트릭스의 컨트롤 키가 이 방향 키보다 한참 낮아요. 한참. 굉장히 높이에 신경을 쓴 그런 하우징. 높이는 아주 매우 합격. 그쵸? 지금까지 테레비투였고요. 이 키보드의 이름은 매트릭스의 아벨이라고 하는 키보드였습니다. 그 남자의 컬렉션 키보덕님 편을 모두 마쳤습니다. 해외 유명 공제품 그리고 전설의 OTD 하우징 등을 만져볼 수 있도록 선뜻 보내주신 키보덕님께 감사의 말씀을 전하면서 그 남자의 컬렉션 키보덕님 편을 마치겠습니다. 여러분 감사합니다. 안녕.